잘 들어보세요. 지금 F-150인데 2014년식인데 7만 킬로밖에 타진 않았지만 차가 지금 이륜 구동이죠. 이륜 투휠 드라이브. 한 번씩 끼익 갉아먹는 소리가 나거든요. 지금 소리가 나시죠? 자, 이 소리는 지금 액추에이터 IW가 인게이지드, 지금 잘 인게이지드, 그러니까 결합이 안 되는 거예요. 드라이브 샤프트와 아니면 허브에 붙은 거와 베어링에. 이게 보통 그 전에 지금 진단을 봤거든요. 이게 뭐냐면은 이 핸들 꺾을 때만 좌측으로 꺾는다, 우측으로 꺾는다, 그럴 때만 안 되실 때는 너클 쪽에 허브 백큐브로 가는 진공 호스가 이게 torn, 그러니까 찢어진 겁니다. 왜 그러냐면은 차가 반드시 갈 때는 백큐브 호스가 딱 붙어 있어요. 근데 차가 왼쪽이나 오른쪽으로 꺾을 때는 백큐브 호스가 벌어집니다. 핸들 트는 반대 방향으로 돌아갈 때. 자, 한번 들어가 보겠습니다. 보여드릴게요. 어디가 진공 호스가 떨어졌는지. 이쪽에 지금 너클하고 연결되어 있는데 어디가 자주 찢어지냐면 여기 반도 있죠. 밴드가 연결되는 부분, 여기가 잘 찢어집니다. 그러니까 반듯하게 스트레이트 갈 때는 서로 이렇게 연결되어 있으니까 진공이 안 새요. 그런데 핸들을 돌렸을 때는 이게 벌어지다 보니까 진공이 차지 않아서 액추에이터가 작동하지 않습니다. 그래서 그라인딩, 갉아먹는 소리가 나요. 자, 원래 이 부분만, 여기서 이 부분만 따로 나옵니다. 그런데 뭐 노후된 차들은 저쪽도 또 그럴 가능성이 있으니까 전체를 교환하도록 하겠습니다. 끼워 보도록 하겠습니다. 자, 이제 진공 호스를 뗐거든요. 올드원을. 새것이 롱하고 깁니다. 끝부분에 진공 호스 라인에 혹시 뭐 먼지나 이물질, 돌 같은 것이, 워낙 시골 달리는 차들은 들어갈 수 있으니까 테이프로 붙인 다음에 이렇게 가운데서부터 이쪽으로 이렇게 끼워 넣겠습니다. 워낙 긴 것이라 이쪽을 이렇게 타고 넣고, 그 다음에 또 다른 쪽을 이렇게 이쪽에서 넣고. 이해 가시겠죠? 이렇게 차 가운데를 중심으로 양쪽으로 이렇게 들어가게끔 끼우시면 될 것 같아요. 자, 진공 호스가 어디에서 찢어졌는지, 그리고 그 부분이 잘 찢어져요. 이게 너클하고 리테이너 클립이 딱 끼어져 있는 상태, 장착되어 있는 상태인데, 그 밑에 부분으로 이렇게 핸들을 돌릴 때마다, 좌측 우측으로 돌릴 때마다 이게 많이 움직이는 부분이라 그 부분에서 가장 많이 찢어집니다. 그러니까 제가 처음에 보여드렸던 그런 라체팅, 그라인딩, 까르르륵 하는 노이즈가 발생할 때는 F-150 뭐 구형, 뭐 10년 전, 15년 전식이든 2000년식이든 2000년식까지는
다 이런 진공 타입이기 때문에 거기를 제일 먼저 확인하시기 바라고요. 그리고 지금 뭐 이 차는 제가 처음에 견적을 내지 않았어. 뭐라 그럴까, 뭐 진공 호스만 교환하면 되거든요. 그리고 진공 호스도 그 끝 부분만 저 서비스 키트로 나옵니다. 그리고 한국 같으면 또 뭐라 한번 보여드려요. 비싸면은 제가 하나 지금 들고 왔는데 이 지금 이런 식으로 진공 연결하는 T라고 그러거든요. 진공 T라든가, 이것도 없으면 와셔의 노즐을 호스를 연결하는 T 안에 체크 밸브를 빼버리고 그런 T를 사용을 해서 그냥 호스 교환 안 하고도 이렇게 양쪽으로 진공만 새지 않게 해놓으면 아마 수리가 될 것 같아요. 그리고 뭐 오래된 차들은 교환하고 싶다 그러면 아까 보여드렸듯이 이렇게 밑에서 뺄 때는 그냥 다 잘라서 빼버리면 되고, 그리고 끼울 때는 그냥 이렇게 아까 앞쪽에서 이렇게 V자 형태로 양쪽으로 쭉 프레임을 따라서 들어가면 될 것 같습니다. 자, 그리고 한 번 더 이렇게 호스가 어디서 찢어지는지 보여드릴게요. 지금 주차장으로 조용한 데로 지금 나와가지고 지금 있는데, 지금 이렇게 보여드려야 되나? 예. 지금 이게 지금 IW 가는 데고, 쭉 보시면은 이게 지금 본 백큐um 라인이에요. 진공 라인 길게 있는 거 지금 잘라가지고 왔어요. 지금 보여드리기 위해서. 근데 수리 키트는 이 부분에서부터 저 끝까지만 나옵니다. 양쪽으로 두 개가. 그러니까 그것만 사셔서 딱 잘라서 연결하면 돼요. 그리고 주로 어디서 이게 찢어지냐면은, 이게 지금 IW 연결되고 이쪽 부분이 지금 첫 번째 리테이너 클립이 너클에 연결되는데, 이 부분이 지금 이렇게 찢어졌어요. 근데 이게 차가 반듯하게 한 방향으로 반듯하게 주행하면 이렇게 서로 어느 정도 붙어서 진공이 새더라도 대부분의 진공이 또 이렇게 전달이 되기 때문에 그런 소리가 안 나는데, 핸들을 어느 특정 방향, 그러니까 이 차는 왼쪽으로 꺾었을 때 많이 났거든요. 한쪽으로 꺾으면 너클이 휘어지면서 이렇게 꺾입니다. 그래서 여기가 진공이 아예 새버리기 때문에 그 IW가 너클 허브에 기어에 연결되지 안 돼서 이게 그라인딩 소리가 나는 거예요. 그러니까 이 부분만 뭐 연결 키트로 수리한다든가, 아니면 요 서비스 키트로 요 호스 끝 부분만 나와요. 그리고 굳이 그 IW 기어 T 이빨이 손상이 되지 않았으면 갈 필요는 없어요. 근데 이 차는 그 전에 옆에 정비하는 애가 좀 과잉 견적을 뺀 것 같습니다. 제가 뜯어보니까 이상은 없는데 어차피 견적을 썼으니까 IW 기어하고 지금 백큐 모스를 갈았어요. 뭐 당연히 이상 있는 데를 찾았으니까 소리는 안 나고, 한국에 계신 분들 혹은 뭐 캐나다, 미국, 뭐 호주든지 F1 트럭을 타신 분들은 참조하시기 바랍니다. 감사합니다.